أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على من بعثه الله رحمة للعالمين، وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. أما بعد. السلام عليكم ورحمة الله وبركاته. ލޮބެތި އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެން ހޭދަކުރަން މިދަނީ ވަރަށް ބަރަކާތްތެރި، ވަރަށް މަތިވެރި ވަގުތުކޮޅުތަކެއް. ހަގީގަތުގަ ބަރަކާތްތެރިއެއް ނޫން، ހަމަ ވަރަށް ބަރަކާތްތެރި. އަޅުގަނޑުމެންގެ ހަޔާތުގަ މިފަދަ ރޭތަކެއް ހަމަ ގައިމުވެސް ނާންނާނެ. ސަބަބަކީ މި 10 ރޭގެ ތެރޭގަ އެބަ ހިމެނިގެންދޭ 1000 މައްސަރަށްވުރެ ހެޔޮކަން ބޮޑުވެގެން ވާ ރޭ. އަޅުގަނޑުމެންނަށް އެކަން އޮޅިގެންނެއް ނުވޭ. ޒަމާނުއްސުރެ އަޅުގަނޑުމެން ދަންނަ ސާފު ހަގީގަތެއް. ލޮބެތި އަޚުންނާ އުޚްތުންނޭ، އެހެންވީމާ މިފަދަ ބަރަކާތްތެރި މޫސުމެއް އަޅުގަނޑުމެންނާ ބައްދަލު ކުރިއިރުގަ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން ފަރުވާތެރިވާން އެބަޖެހޭ. ޚާއްޞަ ގޮތެއްގަ އަޅުގަނޑުމެންނަށް މިވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަން ހިންގަވާ ނިޒާމުގެ ދަށުން އެކި ފަހަރު އެކި ގޮތަށް ކަން ހިންގަވާ، އަޅުގަނޑުމެންގެ އާންމު ދިރިއުޅުމުގަ އަޅުގަނޑުމެން ކަންތައް ކުރަމުން އަންނަ ގޮތާ ޚިލާފު ގޮތަކަށް ދުވަސްތައް ވޭތުކުރަން ޖެހިފަ. އެހެން ނަމަވެސް، ބަރަކާތްތެރި ރަމަޟާން މަހުގެ ބަރަކާތްތެރިކަމާ، އެ މައްސަރުގެ މާތްކަމާ، އެ މައްސަރުގެ ރޭތަކުގަ މިހިރަ މާތްކަމާ މަތިވެރިކަމަކީ އެއީ ގެއްލިގެން ދާނެ ކަންކަމެއް ނޫން. އެއީ އަދި އެއްވެސް ހާލެއްގަ އުނިވެގެން ދާނެ ކަންކަމެއް ވެސް ނޫން. އެއާ އެއްކޮށް، އަޅުގަނޑުމެންނަށް ލިބިގެން މިދަނީ ދިރިއުޅުމުގެ އެހެން ކަންކަމުގަ އެހެންޏާ އުޅޭ ފަދަ އަވަދި ނެތިވުމެއްގަ އުޅުމުގެ ބަދަލުގަ ގާތްގަނޑަކަށް އެންމެން ކަހަލަ ގޮތަކަށް ގެތަކުގަ މަޑުކުރަން ޖެހިފަ ނުވަތަ ގެތަކުގަ ބަންދުވެފަ. މީ އަޅުގަނޑުމެންނަށް އަޅުކަން ކޮށްލުމަށްޓަކާ ލިބިގެންދާނެ ވަރަށް ބޮޑު ފުރުޞަތެއް. ލޮބެތި އަޚުންނާ އުޚްތުންނޭ، ވިސްނަވާ، ލައިލަތުލް ޤަދްރި ވިލޭރޭ ހޯދުމަށްޓަކާ އަޅުގަނޑުމެން މަސައްކަތް ކުރަން ޖެހޭއިރުގަ އެރޭގެ މާތްކަމާ މަތިވެރިކަމާ މެދުގަ، އެރޭގެ ބަރަކާތާ ދަރުމަޔާ މެދުގަ، މީހަކު އެމީހަކަށް ކުރެވެން ހުރި ހުރިހާ މަސައްކަތެއް ކޮށްގެން ވެސް، އެރޭގެ މާތްކަމާ މަތިވެރިކަން، އެރޭގެ ޘަވާބާ ދަރުމަ ހޯދުމަށްޓަކާ ހަގީގަތުގަ މަސައްކަތް ކުރަން ޖެހޭ. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނަކީ އާންމު މުޅި ދިރިއުޅުއްވުމުގަ އާދަޔާ ޚިލާފަށް އަޅުކަން ކުރައްވަމުން ގެންދެވި ބޭކަލެއް. އެއާ އެކުގަވެސް ރަމަޟާން މަސް ވަނުމާއެކު އެކަލޭގެފާނު އަޅުކަން ކުރައްވުމުގަ މުރާލިވެ ވަޑައިގަންނަވާ މިންވަރު އިތުރު ކުރައްވާ. އެހެން ހުރިހާ މައްސަރަކަށްވުރެ. އެއަށްފަހުގަ ރަމަޟާން މަހުގެ އެ މުރާލިވެ ވަޑައިގެންނެވުމުގެ މައްޗަށް އަނެއްކާ ރަމަޟާން މަހުގެ ފަހު ދިހައިން އެކަލޭގެފާނު މުރާލިވެ ވަޑައިގެން އަޅުގަނޑުމެންނަށް ވަނީ އެ ނަމޫނާ ދައްކަވާފަ. އެހެންވެގެން ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާ ރިވާ ކުރައްވަނީ، އެކަމަނާ ވިދާޅުވި، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ރަމަޟާން މަސް ވަދެއްޖެ ކަމަށް ވާނަމަ، ޚާއްޞަކޮށް ފަހު ދިހައިން އަތުވެއްޖެ ކަމަށް ވާނަމަ، އެކަލޭގެފާނުގެ އިޒާރުކޮޅު ބާރު ކުރައްވައި، ގަދަޔަށް ފޫގަޅުއްވާ ގޮށްޖައްސަވާ ހަރުކުރައްވައި. އެއަށްފަހުގަ އެކަލޭގެފާނު ރޭއަޅުކަން ކުރުމުގަ މުރާލިވެ ވަޑައިގަންނަވައި އަހުލުން ހޭލައްވަވާ އެބައިމީހުންނަށް ނަމާދު ކުރުމަށް، ރޭއަޅުކަން ކުރުމަށް އިރުޝާދު ދެއްވަވައި. އޭގެ އިތުރުން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަޔާތްޕުޅުގަ އަޅުގަނޑުމެންނަށް ފެންނަނީ ރަމަޟާން މަހުގެ ފަހު ދިހައިން އެކީގަ އެކަލޭގެފާނު އިޢުތިކާފުގަ އިންނަވާތަން. ރަމަޟާން މަހުގެ މި އޮނަހިރި ރޭތަކުގެ ތެރޭގަ ހިމެނޭ ލައިލަތުލް ޤަދްރި ވިލޭރޭ ހޯއްދެވުމަށްޓަކާ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޢަމަލު ކުރައްވާފައިވާ ގޮތަކީ މި. ހަމަ ގައިމުވެސް ޔަގީން ކަމެއް، ހުސް އެކަނި އަޅުކަމަށްޓަކާ އަޅަކު ހުސްވެ އިންތާނގަ އިނދެ، ނުވަތަ މިސްކިތުގަ ނުވަތަ އަޅުކަން ކުރާ ތަނުގަ އޭނަ މަޑުކޮށްގެން ރަމަޟާން މަހުގެ ފަހު ދިހައެއްގެ ހުރިހާ ވަގުތަކާ ހުރިހާ ރެއެއް ހޭދަކޮށްފިއްޔާ، އެމީހަކަށް ހަމަ ގައިމުވެސް އެ ހޭދަކުރެވިގެން ދިޔައީ ލައިލަތުލް ޤަދްރި ވިލޭރޭ ވެސް ހިމެނޭ ގޮތުން. އެހެންވީމާ، އިޢުތިކާފުގަ ނުވަތަ އަޅުކަން ކުރާ ތަނުގަ ގިނަ ވަގުތު މަޑުކުރުމަކީ އެއީ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ހިދާޔަތު. މި މަދު ދުވަސްކޮޅުގެ، މި މަދު ވަގުތުކޮޅުގެ ތެރޭގަ އިސާހިތަކު މި ދުވަސްތައް ނިމިގެން ހިނގާދާނެ. އެހެންވީމާ، އެ ވަގުތުތައް އަޅުގަނޑުމެން ބޭނުން ހިފަން އެބަޖެހޭ އެހެން އިރު އިރަށްވުރެ ބޮޑަށް އަޅުކަން ކުރުމުގަ، އެހެން ވަގުތުތަކަށްވުރެ ބޮޑަށް އަޅުކަމަށް އަޅުގަނޑުމެން ވަގުތު ދީގެން. ނިކަން ބައްލަވާ، އަޅުގަނޑުމެންނަށް މި ލިބެނީ ރޭގަނޑެއްގަ ގާތްގަނޑަކަށް 10 ވަރަކަށް ގަޑިއިރު. އިރުއޮއްސުނީއްސުރެ ފަޖުރަށް ލަންދެން، ފަތިސް ވަންދެން ގާތްގަނޑަކަށް 10 ގަޑި ބައެއްހާއިރު، ނުވަތަ 10 ގަޑިއެއްހާއިރު. އޭގެ މާނައަކީ، އެރޭތަކު ތެރެއިން ރެއެއްގަ ލައިލަތުލް ޤަދްރި ވިލޭރޭ ހިމެނޭ ކަމަށް ވާނަމަ، 1000 މައްސަރުގެ ހެޔޮކަން އަޅުގަނޑުމެންނަށް މި ލިބެނީ މި 10 ގަޑިއިރުގެ ތެރޭގަ. އޭގެ ތެރެއިން 1 ގަޑިއިރު އަޅުގަނޑުމެން ހޭދަކޮށްލައިފިއްޔާ، އަޅުގަނޑުމެންނަށް އެބަ ލިބިގެންދޭ 100 މައްސަރު، 100 މައްސަރު އަޅުގަނޑުމެން ހެޔޮކަމުގަ ހޭދަކުރަން. 1000 މައްސަރަކީ 10 ގަޑިއިރުގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް ލިބޭ ދަރުމައެއްގެ ގޮތުގަ ވާއިރު، އަދި އެހެން ނޫނަސް އެއީ ހުރިހާ ވަގުތެއްގަ އަޅުގަނޑުމެން އަޅުކަމުގަ ހޭދަކޮށްގެނެއް ނޫން. 1 ގަޑިއިރަށް އަޅުގަނޑުމެން ބަލާލިޔަސް ކުރިން ދެންނެވި ފަދައިން އަޅުގަނޑުމެންނަށް އެބަ ލިބިގެންދޭ 100 މަސް. 100 މައްސަރަކީ އެއީ ގާތްގަނޑަކަށް 8 އަހަރާ 3 މަސް ދުވަހުގެ މުއްދަތު. 8 އަހަރާ 3 މަސް ދުވަހު ހުއްޓާނުލާ އެ ރޭއަޅުކަމާ އަދި ހަމަ އެހެންމެ ދުވާލުގެ ރޯދަޔާ ހުރިހާ ހެޔޮކަމެއް އެ މައްސަރުގަ މުރާލިކަމާއެކުގަ 8 އަހަރާ 3 މަސް ވަންދެން ކުރުމުގެ ދަރުމަ އެރޭގެ 1 ގަޑިއިރު އަޅުގަނޑުމެންނަށް ހޭދަކޮށްލެވުނީމަ އެބަ ލިބޭ. އެރޭ އަޅުގަނޑުމެންނަށް އަޅުކަމުގަ ހޭދަކުރި މީހެއް ގޮތުގަ ލިޔުއްވިއްޖެ ކަމަށްވާނަމަ، އަޅުގަނޑުމެންނަށް 83 އަހަރުގެ އަޅުކަމުގެ ދަރުމަ ލިބިގެން އެބަދޭ. ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، މި އަހަރުގެ މި ރަމަޟާން މަހުގެ ފަހު ދިހައެއް އަޅުގަނޑުމެންނާ މިއޮތީ ބައްދަލުކޮށްފަ. އަޅުގަނޑުމެންނަށް މި ލިބުނު ފުރުސަތެއް ދެނެއް އަޅުގަނޑުމެންގެ ހަޔާތުގަ ލިބިދާނެ ކަމަށް އުއްމީދުވެސް ކޮށްގެން ނުވާނެ. ފަހަރުގަ އަޅުގަނޑުމެންގެ ތެރެއިން މީހެއްގެ ހަޔާތް ނިމިގެން ހިނގައިދާނެ. ފަހަރެއްގަ އަޅުގަނޑުމެންގެ ތެރެއިން މީހެއްގެ ދިރިއުޅުމުގަ އަވަދި ނެތިވާން ޖެހިދާނެ. މި ފުރުސަތު ނުލިބިދާނެ. އަޅުގަނޑުމެންނަށް ހަމަހިމޭނުން ތިބެގެން މި ފުރުސަތު ހޯދަން. ހަޔާތުގަ ހަމަ އެންމެ އަހަރެއްގެ ރަމަޟާން މަހުގެ ލައިލަތުލް ޤަދްރި ވިލޭރޭ ލިބުން ވެސް އަޅުގަނޑުމެންނަށް ފުދޭ. އެހެންވެގެން އަޅުގަނޑުމެންގެ ސަލަފްވެރި ބޭކަލުން، އަޅުވެރި ޒާހިދު ބޭކަލުން، އެ ބޭކަލުންގެ މުޅި އަހަރު ދުވަހުގެ އެ ބޭކަލުންގެ އިންތިޒާރިއަކީ މި ރަމަޟާން މަސް، މި ރަމަޟާން މަހުގެ ފަހު ދިހައެއް، އަދި ހަމަ އެހެންމެ މި ރަމަޟާން މަހުގެ ފަހު ދިހައެއްގެ ތެރޭގަ އަންނަ ލައިލަތުލް ޤަދްރި ވިލޭރޭ. އެރޭ ހޯއްދެވުމަށްޓަކާ މަސައްކަތް ކުރައްވާފަނީ އެބޭކަލުން އާދަޔާ ޚިލާފަށް. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޞަދަޤާތް ކުރެއްވުން ގިނަ ކުރައްވާ. އެކަލޭގެފާނަކީ އާންމު ދިރިއުޅުމުގަސް އަތްޕުޅުގަ އެއްޗެއް ނުބާއްވަވާ ޞަދަޤާތް ކުރައްވަމުން ގެންދަވާ ބޭކަލެއް. އެޔާ އެކުގަވެސް ރަމަޟާން މަސް ވަދެއްޖެއްޔާ އެކަލޭގެފާނު އިތުރަށް ޞަދަޤާތް ކުރެއްވުމުގަ ދީލަތިވެ ވަޑައިގަންނަވާ. އެކަލޭގެފާނުގެ ދީލަތިކަމުން އެކަލޭގެފާނުގެ އަތްޕުޅުގަ އެއްވެސް އެއްޗެއް ނޯންނަވަރަށް އެކަލޭގެފާނު ދީލަތިވެ ވަޑައިގަންނަވާ. އެހެންވީމާ، ރަމަޟާން މަހުގެ ފަހު ދިހައެއް އަޅުގަނޑުމެންނާ ބައްދަލުކޮށް، ލައިލަތުލް ޤަދްރި ވިލޭރޭ ހޯދުމަށް އެދޭ މީހާ އަޅުގަނޑުމެން ދިރިއުޅުމުގެ އެހެން ކަންކަމާ މިވަގުތު ދުރަށް ޖެހިލާ ހަމަ އަޅުކަމަށް ހުސްވެލަންވީ. މި ވެހޭ ތާނގަ ފެން ނެގުމަށްޓަކާ، ވެހެމުން މި އަންނަ ވިލާގަނޑުން އަޅުގަނޑުމެން ފައިދާ ލިބިގަތުމަށްޓަކާ. އެހެންވީމާ، އަޅުގަނޑުމެން ކުރަން ހުރި ކަންކަމުގެ ތެރޭގަ ރޭ އަޅުކަން، ރޭ އަޅުކަމުގެ ގޮތުގަ ޚާއްޞަކޮށް އަޅުގަނޑުމެން މިކުރާ ދަމު ނަމާދު ނުވަތަ ތަރާވީޙް ނަމާދު އެއާއެކުގަ ވިތުރި، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޙަޔާތްޕުޅުން އަޅުގަނޑުމެން ނަޒަރު ހިންގާލާއިރުގަ، ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާގެ އަރިހުން އައިސްފަވަނީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ހަތަރު ރަކުޢަތެއް ކުރައްވަވޭ، މާނައަކީ ދެ ރަކުޢަތުން ދެ ރަކުޢަތުން ސަލާމް ދެއްވަމުން ހަތަރު ރަކުޢަތެއް ކުރައްވަވޭ. އެ ހަތަރު ރަކުޢަތުގެ ކިޔަވާ ވިދާޅުމުގެ ޤިޔާމުގެ ދިގުކަމާ ފުރިހަމަކަމާ އެ ރަކުޢަތްތަކާ ބެހޭ ގޮތުން ތިޔަބައިމީހުން ސުވާލު ނުކުރާށޭ. މާނައަކީ އެހާވެސް ދިގު، އެހާވެސް ފުރިހަމަ. އެއަށްފަހު އެކަލޭގެފާނު އަނެއްކާވެސް ހަތަރު ރަކުޢަތެއް ކުރައްވޭ. މާނައަކީ ދެ ރަކުޢަތުން ދެ ރަކުޢަތުން ސަލާމް ދެއްވަމުން. އެއީ ކުރީގެ ހަތަރު ރަކުޢަތަށްވުރެ ތަންކޮޅެއް ލުއިކޮށޭ. އެގޮތުގަ އެކަލޭގެފާނު ރޭ އަޅުކަން ކުރައްވަނީ. އެ އަށް ރަކުޢަތަށްފަހުގަ ދެން އެކަލޭގެފާނު ވިތުރީގެ ތިން ރަކުޢަތް ކުރައްވޭ. މީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ރޭ އަޅުކަމުގަ އަޅުކަން ކުރައްވަމުން ގެންދަވާފަވާ ގޮތް. އުއްމަތަށްވަނީ ޤިޔާމުއްލައިލި، ބައެއް ރިވާޔަތު ޤިޔާމުއްލައިލި ވައްނަހާރު މަސްނާ މަސްނާއޭ ޙަދީޘް ކުރައްވާފަ. ދެ ރަކުޢަތުން ދެ ރަކުޢަތުން ކުރަމުން ގެންދަންވީ. ތިޔަބައިމީހުންގެ ތެރެއިން މީހަކަށް ފަޖުރު ލާފާނެ ކަމުގެ ބިރު ހީވެއްޖެއްޔާ އެއް ރަކުޢަތްކޮށް ވިތުރިކޮށް ނިންމާށޭ. ރޭ އަޅުކަމުގަ ހޭދަކުރަންވީ. ނިކަން ބައްލަވާ ޞަޙާބީ ބޭކަލުން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ ނިކުމެވަޑައިގެންނެވިއިރުގަ، ފުރަތަމަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ އެބޭކަލުން ބައެއް ރިވާޔަތުގަ، އިމާމު އަޙްމަދުގެ ރިވާޔަތުގަ 23 ވަނަ ވިލޭރޭ ނިކުމެވަޑައިގެންނެވި. އެރޭގެ ދެބައިން ހަ ވަންދެން ރޭ އަޅުކަން ކުރެއްވެވި. އެއަށްފަހު 25 ވަނަ ވިލޭރޭ ނިކުމެވަޑައިގެންނެވި. އެއަށްވުރެ ދިގުކޮށް ނަމާދު ކުރެއްވެވި. އެއަށްފަހުގަ 27 ވިލޭރޭ ނިކުމެވަޑައިގެން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެރޭ ޞަޙާބީ ބޭކަލުންނާއެކު ނަމާދު ކުރެއްވުމުގަ މަޑު ކުރެއްވި ކަމަށް އައިސްފަ އެބަވޭ ފަޖުރަށްލާން ކައިރިވަންދެން. އެބޭކަލުންނަށް ހާރު ނުލިބިދާނެ ކަމަށް ހީވަންދެން. ތާރީޚަށް ބަލާއިރުގަ ޤިޔާމުއްލައިލުގަ ބަޔަކު އެހާ ގިނަ ވަގުތު ހޭދަކުރިކަން އަޅުގަނޑުމެންނަށް އެނގޭކަށްނެތް ވަކި މި ޙާދިސާއަށްވުރެ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޞަޙާބީ ބޭކަލުންނާއެކުގަ އެރޭ އެކީގަ ހޭދަކުރައްވާފަވަނީ ރޭ އަޅުކަމުގަ، ޤިޔާމުގަ. އެހެންވީމަ އެންމެ މަތިވެރި އެއް އަޅުކަމަކީ ހަމަގައިމުވެސް ލައިލަތުލް ޤަދްރި ވިލޭރޭ ލިބިގަތުމަށްޓަކާ، އެރޭ އިޙްޔާ ކުރުމަށްޓަކާ، އެރޭ ދިރުވުމަށްޓަކާ، އެރޭގެ އަޅުކަމުގަ އަޅުގަނޑުމެން ވަގުތު ހޭދަކުރުމަށްޓަކާ، އަޅުގަނޑުމެން ކުރަން އޮތް، އިޙްޔާކޮށް ދިރުވުމަށްޓަކާ ކުރަން އޮތް އެންމެ މުހިއްމު އެއްކަމަކީ ޤިޔާމުއްލައިލް، ރޭ އަޅުކަން އަދާކުރުން. މާރުވެސް އަޅުކަން އަދާކުރައްވަންވީ، އަވަހާރަފުޅު ލައްޕަވަން ޖެހޭ ކަމަށް ވަންޏާ އަވަހާރަފުޅު ލައްޕަވާފަވެސް ހަމަ އަޅުކަން އަދާކުރައްވަންވީ، ނަމާދު ކުރެއްވުމުގަ ވަގުތު ހޭދަކުރައްވަންވީ. އެއާއެކުގަ ކީރިތި ޤުރުއާން ކިޔަވާ ވިދާޅުވުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި މައްސަރަށް ޝަރަފު ދެއްވަވާފަ ވަނީވެސް ކީރިތި ޤުރުއާނުގެ ސަބަބުން. އެ ޤުރުއާން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލައްވާފަ ވާތީ، ރަމަޟާން މަސް މި ހިމެނެނީ އެ މައްސަރުގަ ރޯދަ ހިފަން ޖެހޭ މައްސަރެއް ގޮތުގަ. شهر رمضان الذي أنزل فيه القرآن، މީ މިވާ ގޮތަކީ، ރަމަޟާން މަހަކީ އެ މައްސަރެއްގަ ޤުރުއާން ބާވާލެއްވުނު މައްސަރެއް. ތިޔަބައިމީހުންގެ ތެރެއިން އެ މަހުގަ ހާޒިރުވެ ހުރެއްޖެ މީހާ، فليصمه، އޭނަ ރޯދަ ހިފާށޭ. އެ ޝަރަފަށްޓަކާ ރޯދަ ޝަރުޢު ކުރައްވާފަ މިވަނީ މި މައްސަރުގަ. ކޮބައިތޯ ލައިލަތުލް ޤަދްރު ވިލޭރެއަކީ؟ إنا أنزلناه في ليلة القدر. ތިމަން އިލާހު އެ ޤުރުއާން ބާވާލެއްވެވީ ލައިލަތުލް ޤަދްރު ވިލޭރޭ. ލައިލަތުލް ޤަދްރު ވިލޭރެއަށް އެ ޝަރަފު ލިބިގެން މިދަނީ ކީރިތި ޤުރުއާން ބާވާލެއްވުނު ރޭކަމުގަ ވާތީ. އެހެމަ އެ ރެޔަށް އެންމެ މުނާސަބު ކަމަކީ، އެ މޫސުމާ އެންމެ މުނާސަބު ކަމަކީ، ޤުރުއާން ކިޔަވާ ވިދާޅުވުން. ޤުރުއާނުގެ އަޅުގަނޑުމެން ކިޔަވާ ކޮންމެ އަކުރަކަށް އަޅުގަނޑުމެންނަށް 10 ހެޔޮކަން ލިބިގެންދޭ. ކީރިތި ޤުރުއާނުގަ ގާތްގަނޑަކަށް 3 ލައްކައެއްހާ އަކުރު ހިމެނިގެން ވާއިރުގަ، އަޅުގަނޑުމެން ޤުރުއާން ޚަތިމު ކޮށްފި ކަމަށްވާނަމަ، 3 މިލިއަނަށްވުރެ ގިނަ ހެޔޮކަން އަޅުގަނޑުމެންނަށް ލިބިގެން އެދަނީ. ހަމައެކަނި ޤުރުއާން ކިޔެވުމުގެ ސަބަބުން. އަދި ކޮބާ އޭގެ އާޔަތްތަކާމެދު ވިސްނާ ފިކުރުކޮށް، އޭގެ ތެރޭގަ ރަޙްމަތާ ހެޔޮކަމުގެ ޚަބަރުތަކަށް އެކަންކަން ދެއްވުން އެދި ދުޢާ ކުރަމުން، ބިރުވެރިކަމާ އިންޒާރުގެ ޚަބަރުތަކަށް އެކަންކަމުން ސަލާމަތް ކުރެއްވުން އެދި ދުޢާ ކުރައްވަމުން، އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ހުސްޠާހިރުވަންތަކަމުގެ ޚަބަރުތައް އަންނަ ހިނދުގަ އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ހުސްޠާހިރު ކުރުމުން ޤުރުއާނާމެދު ތަދައްބުރު ކުރަމުން އަޅުގަނޑުމެން ދާ ކަމަށްވަންޏާ ކިހާ ދަރުމައެއްތޯ؟ އެއާ އެކުގަ ދުޢާ ކުރައްވަންވީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދުޢާއަށް އަޅުގަނޑުމެންނަށް ގޮވާލައްވަވާފައިވާ އާޔަތްތަކުގެ ތެރެއިން އެންމެ މުހިއްމު އެއް އާޔަތް ބާވާލައްވާފަނީ ރަމަޟާން މަހުގެ ރޯދަޔާ ބެހޭ އާޔަތްތަކުގެ ތެރޭގަ ބަޤަރާ ސޫރަތުގަ. ރޯދަ ފަރުޟު ކުރެވުމާ ރޯދާގެ ވާހަކަތައް ގެންނަވަމުން އައިސް މެދުތެރޭގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، وإذا سألك عبادي عني فإني قريب أجيب دعوة الداع إذا دعان فليستجيبوا لي وليؤمنوا بي لعلهم يرشدون. ތިމަން އިލާހާ ބެހޭ ގޮތުން އެބައިމީހުންގެ ތެރެއިން ތިމަން އިލާހުގެ އަޅުން ކުރެ އަޅަކު ސުވާލު ކުރައްވާފި ކަލޭގެފާނު ވިދާޅުވާށޭ ތިމަން އިލާހު ވޮޑިގެން ވަނީ އިޖާބަ ކުރެވުމުގަ ކުއްތަން ވެގެންނޭ. އެ އަޅެއްގެ ޙާލަތު ދެނެވޮޑިގެން ވުމުގަ ކުއްތަން ވެގެންނޭ. އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އިޖާބަ ދެއްވުމަކީ. މި އިލާހަށް، ތިމަން އިލާހަށް ތިޔަބައިމީހުން ދަންނަވާށޭ، ދުޢާ ކުރާށޭ، އޭރުން އިޖާބަ ކުރައްވާ ހުށީމެ. އެހެންކަމުން އަޅުގަނޑުމެން ދުޢާ ކުރުން ގިނަ ކުރަންވީ. ވީހާވެސް ބޮޑަށް އެދޭ އެދުންތައް އަޅުގަނޑުމެން ހުށައަޅަންވީ. އިސްލާމް ދީނަކީ ބުރަ ދީނެއް ނޫން. އެއްފޮތުން ހޯދައިގެން އަނެއްފޮތުން ހޯދައިގެން ދަސްނުކުރެވިގެން މިރޭ މިދުޢާ އަނެއްރޭ އަނެއްދުޢާއެއް ކިޔަންވެގެން އުޅޭހާ ބުރަ ދީނެއް ނޫން. ނިކަން ބައްލަވާ ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާ ދުޢާގެ މައްސަލާގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ އަރިހުގަ ސުވާލު ކުރައްވަނީ، އެރޭ ތިމަން ކަމަނާ ބައްދަލުވެއްޖެނަމަ ކީކޭތޯއޭ ތިމަން ކަމަނާ ދުޢާ ކުރަންވީ؟ ޙަދީޘް ކުރައްވަނީ، قولي، ކަމަނާ ވިދާޅުވާށޭ، اللهم إنك عفو تحب العفو فاعف عني. އޭ ﷲ، އިބަ އިލާހަކީ ޢަފޫ ކުރައްވާ އިލާހެއް. اللهم إنك عفو، ހަމަ ކަށަވަރުން އިބަ އިލާހީ ޢަފޫ ކުރައްވާ އިލާހެއް. اللهم إنك عفو تحب العفو. އިބަ އިލާހު ލޯބިވޮޑިގަންނަވަމޭ ޢަފޫ ކުރެއްވުމަށް. فاعف عني، މިއަޅާ ޢަފޫ ކުރައްވާ. މީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނު އެންމެ ލޯބިފުޅުވެވަޑައިގަންނަވާ އަނބިކަނބަލުންނަށް އެފަދަ މަތިވެރި ރެއެއްގަ، 1000 މައްސަރަށްވުރެ ހެޔޮކަން ބޮޑު މަތިވެރި ރެއެއްގަ ވިދާޅުވާނީ ކޮން ދުޢާއެއްތޯ ދެންނެވީމަ ދަސްކޮށްދެއްވީ ކުރުކުރު ޢިބާރާތްކޮށް. ކިހާ ފަސޭހަ ދީނެއްތޯ؟ މި ދުޢާ ކިޔުމުގަ، މި ދުޢާ ތަކުރާރު ކުރުމުގަ އަޅުގަނޑުމެން ވަގުތު ހޭދަ ކުރަންވީ. އެއާ އެކުގަ އިސްތިޣްފާރު ކުރުން ގިނަ ކުރަންވީ. އަޅުގަނޑުމެންނަށް ތައުބާ ލައްވަވާތޯ އާދޭސްކޮށް ދަންނަވަމުން ގެންދަވަންވީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިފަދަ ރެއެއްގަ އަޅުގަނޑުމެންގެ ތައުބާ ޤަބޫލު ނުކުރައްވަވާފިއްޔާ، ދެން ކޮން ދުވަހަކުތޯ އަޅުގަނޑުމެންގެ ތައުބާ ޤަބޫލު ކުރައްވާނީ؟ އެފަދަ ރެއެއްގަ މަޙްރޫމް ވެއްޖެއްޔާ، ދެން އެއީ އަބަދުގެ މަޙްރޫމް. ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، من حرم خيرها، އެ ރޭގެ ހެޔޮކަމުން މަޙްރޫމް ވެއްޖެ މީހާ މުޅި ޙަޔާތުގެ ހުރިހާ ހެޔޮކަމަކުން މަޙްރޫމްވި ފަދަ. އެފަދަ ރެއެއް އެރެއަކީ. ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، އެ ރެޔާ މެދު ވިސްނާ ފިކުރު ހިންގަވާލައްވާ، އެއީ އާދައިގެ ކަމެއް ނޫން. މުޅި މަލަކޫތީ ޢާލަމް އެކަމަށްޓަކާ ތައްޔާރުވެ، އުޑުން މަލާއިކަތް ބޭކަލުން ފައިބާ ވަޑައިގަންނަވާ. تنزل الملائكة والروح فيها بإذن ربهم من كل أمر. މަލާއިކަތް ބޭކަލުން އެރޭ ﷲ ތަޢާލާގެ އަމުރުފުޅަށް ޖިބްރީލް ޢަލައިހިއްސަލާމް ހިމެނިވަޑައިގަންނަވާ ގޮތުން ބިމަށް ފައިބާ ވަޑައިގަންނަވާ. ކިހާ އިރެއް ވަންދެންތޯ؟ ފަޖުރަށް ލަންދެން އެ ބޭކަލުން ތިއްބަވާ. تنزل الملائكة والروح فيها بإذن ربهم من كل أمر سلام هي حتى مطلع الفجر. އެރޭ ފަޖުރަށް ލަންދެން ވަނީ ސަލާމަތްތެރިކަމާ ރައްކާތެރިކަން، ޢަފޫ ކުރެއްވުން، ހެޔޮ ހުރިހާ ކަމެއް ބާވާލި. އެއީ އާދައިގެ ކަމެއް ހިނގާ ރެއެއް ނޫން. ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، އެފަދަ ރެއެއް އަންނަ އިރުގަ އަޅުގަނޑުމެންގެ ތެރެއިން މީހަކު އަބާއްޖަވެރިވާން، ﷲ އަށް އުރެދިގަތުމުގަ، ﷲ ޙަރާމް ކުރެއްވި ތަކެތި ބަލާ، ﷲ ޙަރާމް ކުރެއްވި ތަކެތި އަޑުއަހާ، އެއިލާހު ޙަރާމް ކުރެއްވި ކަމެއްގެ ތެރޭގަ ވާނަމަ، އަޅުގަނޑުމެންގެ ޙާލަކީ ކޮބައިތޯ؟ ﷲ ތަޢާލާގެ ޙަޟްރަތުން މަލާއިކަތް ބޭކަލުން ބިމަށް ފައިބާ ވަޑައިގަންނަވާ މި ރަސްމިއްޔާތު ދުނިޔޭގަ ހިނގަމުންދާ ރެއެއްގަ އަޅުގަނޑުމެން އަބާއްޖަވެރިވެއްޖާ ކޮންފަދަތޯ؟ ހަމަ އެފަދައިން އެފަދަ ރެއެއްގަ އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުއްތަންވުމުގެ ގޮތުން ހެޔޮ ޢަމަލުގަ ތިބިނަމަ އަޅުގަނޑުމެންނަށް ކޮންފަދަ ބާއްޖަވެރިކަމެއްތޯ؟ ކޮންފަދަ ބޮޑު ނިޢުމަތެއްތޯ؟ ކޮންފަދަ ބޮޑު ހެވެއްތޯ؟ އެކަމަށް ނޫންތޯ އަޅުގަނޑުމެން ތައްޔާރުވާންވީ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތާ މަދަދަށް އެދި ދުޢާ ކުރެއްވުން ގިނަ ކުރައްވާ، އިސްތިޣްފާރު ކުރައްވާ، ހަމަ އެފަދައިން ޛިކުރު ކުރެއްވުން ގިނަ ކުރައްވާ، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އަރިހުން ސާބިތުވާން ހުރި ފަސޭހަ ޛިކުރުތައް އަޅުގަނޑުމެންނަށް އެބަހުރި. އޭގެ ދަރުމަޔާ ޘަވާބު އިންތިހާޔަށް ބޮޑުވެގެންވާ. ނިކަން ބައްލަވާ، އެންމެ ބަސްފުޅަކަށް، لا إله إلا الله وحده لا شريك له، له الملك وله الحمد وهو على كل شيء قدير، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ދަސްކޮށްދެއްވާފަ ވަނީ. އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހުގެ ރިވާޔަތުގަ އަންނަނީ، މީހަކު ދުވާލަކު 100 ފަހަރު މި ޛިކުރު ކިޔާފި ކަމަށް ވާނަމަ، އެމީހާ 10 އަޅުން މިނިވަން ކުރުމުގެ ދަރުމަ އޭނައަށް ލިބިގެންދޭ. 10 އަޅުން މިނިވަން ކުރުމުގެ ދަރުމަ އެމީހަކަށް ލިބިގެންދޭ. ހަމަ އެހެންމެ 100 ހެޔޮކަން އޭނައަށް ލިޔުއްވެވޭ. 100 ފާފަ އޭނަގެ ފުއްސަވާ. ޝައިޠާނާ ކިބައިން އެދުވަހު އޭނަ ރައްކާތެރިކަން ލިބިގެންދޭ. އޭނައަށްވުރެ ހެޔޮ މީހަކު އެދުވަހަކު ނުހުރޭ، އެޔަށްވުރެ ގިނައިން ކީ މީހެއް ނޫނިއްޔާ. ހަމަ އެފަދައިން ހަވީރު އަނެއްކާ އެފަދައިން ތަކުރާރުކޮށްފިއްޔާ، ދަރުމަ ޘަވާބު އިތުރުވާނެ ގޮތްތައް ކުދި ކުދި ޢިބާރާތްތަކުން ކުދި ކުދި ހެޔޮ އެއްޗެތި. އެހެމާ މި ވަގުތުތައް އަޅުގަނޑުމެން ބޭކާރުކޮށް ނުލާ، ފޯނުގަ ކޮއްޓުމުގަ، ފޯނުން އެއް ޚަބަރެއް ކިޔާލާފަ، އަނެއް ޚަބަރެއް ކިޔާލާފަ، އެކައްޗެއް ބަލާލާފަ، އަނެއްކައްޗެއް ބަލާލުމުގަ ވަގުތު ހޭދަކުރުން ބަދަލުގަ، މި ވަގުތަށް އަޅުގަނޑުމެން އެބަޖެހޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޛިކުރު ކުރުމަށް އަޅުކަމަށް ހުސްވެލަން. އޭރުން އަޅުގަނޑުމެންނަށް ހެޔޮކަން ލިބިގެންދާނެ. ހަމަ އެފަދައިން ޞަދަޤާތް ކުރުން އަޅުގަނޑުމެން ގިނަ ކުރަން އެބަޖެހޭ. މި ދުވަސްތަކުގަ ކުރާ ޞަދަޤާތަކީ އެކަމުގެ ދަރުމަ އިތުރުވެގެންދާނެ ޞަދަޤާތްތަކެއް. އެހެންވީމާ އަޅުގަނޑުމެން ޙާޖަތްތަކަށް ބޭނުންވެފައިވާ ފަރާތްތަކަށް ވީވަރަކުން ޞަދަޤާތް ކުރުން ގިނަ ކުރަން އެބަޖެހޭ. މީސްތަކުންނަށް އެހީތެރިވުމުގަ ވަގުތު ހޭދަކުރަން އެބަޖެހޭ. ކޮންމެއަކަސް މުހިއްމު ކަމަކީ ގިނަ ވާހަކަތަކެއް ނޫން. މުހިއްމު ކަމަކީ ހެޔޮބަސް އަޑުއަހާ ހެޔޮބަހަށް ޢަމަލު ކުރުން. ކިތަންމެ ކުޑަ ނަސޭހަތަކުން ވެސް ފައިދާ ލިބިގަތުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިއަހަރުގެ ރަމަޟާން މަސް އަޅުގަނޑުމެންނަށް ހެޔޮގޮތުގަ ދެއްވަވާ، ލައިލަތުލް ޤަދްރި ވިލޭރޭގެ ހެޔޮކަން އަޅުގަނޑުމެންނަށް މިންވަރު ކުރައްވާ ފަދަ އަޅުކަމެއް އަދާކުރެވޭނެ ބައެއްކަމުގަ އަޅުގަނޑުމެން ލެއްވުމުން އެދި ދުޢާ ކުރާ ޙާލުގަ، އެންމެހާ ބޭކަލުންނަށްވެސް އަދި ބޭކަނބަލުންނަށްވެސް މި މަތިވެރިކަން މިންވަރު ކުރެއްވުން އެދި ދުޢާ ކުރާ ޙާލުގަ ވަކިވެލަން. وآخر دعوانا أن الحمد لله رب العالمين، وصل اللهم وسلم وبارك على محمد وعلى آله وصحبه أجمعين، وجزاكم الله خيرا، والسلام عليكم ورحمة الله وبركاته.